저희가 한 달에 판매되는 용접기의 양이 150대 정도 돼요. 많이 팔 때 200대도 판매하고. 그렇게 많이 갖고 오니까 저희는 중국 업체들한테, 업체들을 또 한 군데서 갖고 오는 것도 아니에요. 저희 양을 다 한 군데가 소화하지도 못해서 세 군데 업체한테 용접기를 같은 디자인, 도면을 보내서 똑같이 만들어서 부품도 똑같은 걸로 만들어서 가지고 오고 있는데, 그럼 저희는 가격을 중국 업체들한테 요청을 할 수가 있어요. 좋은 가격을. 그렇기 때문에 가격이 낮은 거고. 그럼 저희는 왜 이렇게 싸게 파느냐?